పోయినా నువ్వు పోయి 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 అవి తల్లు ಅದನ್ನು క్లీన్ పన్ను దో మంజులా కిందకి పోయా సుత్తి చేయను ఉంది అబ్బా அந்த பைப்பு வலிச்சா அங்கே போட்டுரு పైప్ ఎత్తి పైప్ లాగేయాల లాగే వస్తుంది లాగో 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 లాగే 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 లాగా అంతా ఒడ్డేసుకొని ఇట్లా లాక్కొని వచ్చి లాగో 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 లాక్కోబో అట్లేసే దూరంగా అట్లా ట్యాంక్ కాడికి పో ఆ ట్యాంక్ పక్కన అట్లేసి అంతే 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 మనం కడుక్కోవాలి కదా చోటు ఉండొద్దా ఈ షర్ట్ వేసుకునేవు నువ్వా మీ మనోడు ఏమా అదేవిధంగా అయ్యప్ప వేసుకోమా అంటే అయ్యప్పని చూసి అయ్యప్ప వెనకాల వెళ్తున్నాడు మీ మనోడు ఏడుస్తావు ఏరా వెళ్తున్నావు అంటే ఏడుస్తా పరిగిస్తున్నాడు అయ్యప్ప వెనకాలనే నువ్వు షర్ట్ మార్చేయి ముందు అయ్యప్ప అదే షర్టు నువ్వు అదే షర్టు ఈ బండి నీదా ఈ బండినా మీ కొడుకుదా ఈ బండిను మొన్న వీడియోలో చూసిన నేను ఎవరు ఈ మనిషి అని నాకే గుర్తుకు రాలా మొఖం కనపడలా మొఖం కనపడి ఉంటే గుర్తుపట్టి ఉండొచ్చా ఇదే టవలు ఇదే బండినా ఎక్కడా ఏమే జోబీ ఉంటే బిస్కెట్లు వేసుకుంటావా మనవాడికి బిస్కెట్లు వేసుకోవాలా కోతులు ఉన్నాయి ఇక్కడ కోతులు వచ్చేసినాయి అప్పుడే దగ్గర రాలేదే ఆ కోతుల దూరంగా ఉన్నాయా కొంచెం కోతులు లేవా కోతులు ఇప్పుడు దా దగ్గరికి వచ్చి ఉన్నాయి నీళ్ళు పోయినా
మందులోనే సుత్తి చేరినది నేనే తెస్తా ఉంటుంది నేను చూడు. ఓ మందులో ఎక్కడ సుత్తి చేరినవు? సుత్తి చేరినవు ఎక్కడ? సుత్తి చేరినది అమ్మా నేనే చూసి ఎత్తుకొని రా. తట్టలు ఏం పైన పెట్టుండవు? తట్టలు ఓయ్ సుత్తి చేరుందామా? మంజులా ఏమే నాకు రాళ్ళు ఎక్కడ పోయమన్నాడు? ఇక్కడ తెచ్చిపోయి ఆడ ఘాటు తీసుకున్నాం కదా, వాటికి కింద పేర్చాలా, పేర్చేసి దాని మీద భీమ్ కడతారు. అది తెచ్చిపోయేసా. నువ్వు ముందు నాకు సుత్తి చేరినవి. ఆ అమ్మాయి ఇది ఆడుతుంది ఈ సౌక్ పుల్లలో ఈ తెల్లతో వస్తాను ఎత్తుకొని పోతాను అంటానింది. ఎంగా ఆహా పోను ఏనా అనా సుత్తి చీరను ఇచ్చి పంపించిన. ఏమ్మా సుత్తి చీరను ఉంది అమ్మా, నీ ఇప్పుడు చెప్పిందే. రాయికి పోయినావా? ఓయ్ సుత్తి చీరను ఓయ్ తెచ్చింది ఇప్పుడు తెచ్చింది. ఆడబెట్టి ఏ మొహం కనపడకూడదా? ఏ మళ్ళీ అందం తగ్గిపోతుందా? దాని తట్టు ఏమే ఆ బొట్లుగా ఉండేది తట్టు. ఏడు ఆనందం అనుకుంటే సన్నంగానే ఉండవా? దీని తట్టు ఇక్కడ చూడు, కింద కళ పూసినారు దాని వేసమ్మా.
ఏ ముఖం ఒకడని చెప్పేది టీవీలో కూడా మనం కనబడాలా, పేపర్లో మనం కనబడాలా అని చూస్తారు. ఫోటోలు తీసుకునేదానికి కూడా ఏమన్నా ఐశ్వర్య అట్టాడితే నా వాళ్ళని పై అదంతా తీ, ఏం పర్వాలేదు కానీ మొఖం కనబడితే. మీ కొడుకు పోతే ఏం చూస్తాడు? ఒరే మన అమ్మ పని చేస్తామని చూడు, ఎంత కష్టపడుతున్నది అనుకుంటాడా? ఏం తిట్టేది? పేపర్ న్యూస్లోకి ఎక్కినామని తిడతాడా, లేదా గిన్నీస్ బుక్లోకి ఎక్కినామని తిడతాడా? టిక్ టాక్ చూస్తే ఏమే, ఇంకా వాడు చూసేటప్పుడు నువ్వు నటించేదానికి ఏమే చెప్పు. వాడే టిక్ టాక్, హలో ఇట్లాంటివి చూస్తాడు కదా. నేను గోడ షూట్ చేస్తాను అన్న, మొఖాన్ని షూట్ చేస్తాను. దాంట్లో ఏం పెడతారు. అసలు పిల్లకాయలు అనేవాళ్ళు టిక్ టాకు ఇట్లాంటివి చూడకూడదు. వాళ్ళే చూసేటప్పుడు నీకేమే కొడుకులు కూతుర్లు అయిపోయినాక టిక్ టాక్ చూపి మన మురళి గారిని ఒకసారి టిక్ టాక్ ఎట్లుంటుందో. నువ్వు మొత్తం కలిపేనా? దాని మీద కూడా సిమెంట్ మొత్తం కలిపి అదే విధంగా. మళ్ళీ ఆమె ఆడ మనిషి ఒకటే ఉంటుంది ఇక్కడ. నువ్వు ఆమె కలుపుకోలు ఎత్తుకొచ్చి ఇవ్వాలంటే జరగదు. నువ్వు ఒకసారి సిమెంట్ బాగా వేసి కలిపేయి. ఇడ్లీ లేదా? నిన్నేదో ఓసికి తిన్నావా, ఇప్పుడు కూడా ఓసికి తినేద్దామని చూసినావా? అది అంతా నీకంతా ఒక లెక్క. ఏం తెలుదా? నువ్వు ఉండేదానికి కొట్టిన ఆ బిల్డింగ్ ఇరిగిపోవాలా. చూపిస్తా ఉండు ఇట్ట మల్లుకొని ఈ పాట చెక్కాల. మొఖం కనబడుతుందంట. మొఖం కనపడుతున్నాను. మధ్యాహ్నం చూపిస్తా ఉండు నీ మొఖం. నీ మొఖం ఎందుకు కనపడలేదు? అదంతా మనకి నేను కొట్టించే పని కాడుకో కొడతారా? అయ్యో పోరాటమా.
అదంతా సకాశం లేదులే, కిందంతా సరిపోతుంది. పై కింద చెక్కాల, నుండే చెక్కాల. నుండి చెక్కాల, నుండి చెక్కాల. నుండి ఇటు సైడ్ మల్లుకొని ఇటు కొట్టు, సైడ్ మల్లుకొని ఈ పక్క ఇటు కొట్టు. ఆ సుత్తితో అట్నే కొట్టు, అటు కొట్టు. అదే ఎక్కువ తగిలేది. కడుపులో ఏం పెట్టుకోవడం, ఇడ్లీలు, వడ, దోశ ఈ విధంగా ఉంది కడుపులో. ఏమున్నది కడుపులో? అదేం కాదులే, అటను నీళ్ళు చల్లుకొని అట్నే ఎత్తుకొని వస్తూ ఉంటుంది, కొంచెం కొద్దిగా కలుపుకొని. మొత్తం ఒకసారి కలపాలంటే అవుతుందా? సరే సరే సరే, అది తోసేయి. మగవాళ్ళు కొట్టినారు కానీ ఆడవాళ్ళు కూడా కొడతారు. తోసేసి పో. మేస్త్రి పిలుస్తున్నాడు కింద, ఒక మేస్త్రి అల్లాడుతున్నాడు పాపం. రాలేదు మంజులని. పోయి అడుగు నీకు. ఏమే పెద్ద అడగకూడదా? పెద్ద అయితే అడగకూడదా? పశువులు అయితే అడగాల, పెద్ద అయితే కూడా అడగచ్చు కదా. హలో ఫ్రెండ్స్, అది మా లైఫ్ ఫ్రెండ్స్. చూస్తున్నారు కదా, ఈ వీడియోకి ఒక లైక్ చేసుకోండి, అట్లే షేర్ చేసుకొని సబ్స్క్రైబ్ కూడా చేసుకోవాలని కోరుకుంటున్నా.